ఫ్యాక్ట్ నెంబర్ 1. మన శరీరం 30 నిమిషాలలో ఉత్పత్తి చేసే వేడితో 114 లీటర్ల నీటిని వేడి చేయవచ్చు. ఫ్యాక్ట్ నెంబర్ 2. బ్రెడ్ ప్యాకెట్లోని మొదటి ముక్కను 91% మంది తీసి పడేస్తారు. ఎందుకంటే అది అందంగా కనిపించకపోవడమే కారణమట. ఫ్యాక్ట్ నెంబర్ 3. అన్ని పక్షులు ముందుకు ఎగిరితే హమ్మింగ్ బర్డ్ వెనక్కి కూడా ఎగురుతుంది. ఫ్యాక్ట్ నెంబర్ 4. స్విఫ్ట్ అనే పక్షి 10 నెలలు గాల్లో ఎగురుతూనే ఉండగలదు. ఫ్యాక్ట్ నెంబర్ 5. షాజహాన్ తాజ్ మహల్ లాంటి మరో నిర్మాణాన్ని నల్లటి రాతితో చేయాలని అనుకున్నాడు.